눈꽃핑은 추위에 강하고 체온이 차가워 좋아 음... 그렇지만 사실은 누구보다 따뜻한 마음을 가진 티니핑이야 믿어 맞아 비록 쌀쌀맞은 표정이긴 하지만 모석숲의 티니핑들은 다들 눈꽃핑이 친절한 걸 알고 있어 한글 눈꽃핑은 정말 오묘하고 예쁜 피부를 가지고 있어 이렇게 파란빛이 도는 피부야 방글 가끔 눈꽃핑은 날씨가 추워지면 머리가 파랗게 물들어 그렇지만 원래는 따뜻한 노란색이야 믿어 맞아 눈은 얼음같은 파란빛이야 방글 예쁜 눈꽃 원관도 썼어 방글 원관이라면 노란색 응... 얼음같은 푸른 원관이야 좋아 그리고 예쁜 분홍색 아니 하늘색 눈꽃 눈의 천을 두르고 있어 믿어 그리고 초록색 보석이 예쁜 티니핑이야 좋아 눈사람을 만들고 싶다고? 좋아 눈을 내려줄게 눈꽃 추우니까 장갑을 끼고 놀도록 해 눈꽃 스케이트를 잘 타고 장난도 많지만 친구도 많은 티니핑이야 좋아 언제나 웃으면서 신신 스케이트를 타고 나타나는 재빨은 티니핑이지 믿어 맞아 언제나 빙글빙글 너무 빨라서 너무 빨라서 가끔 보면 어지러워 방글 그래서 가끔씩 티격핑이 나같이 보라색으로 보일 때도 있어 으응 나도 가끔 너무 어지러울 땐 노란색으로 보이는 걸 좋아 그치만 그치만 피격핑은 살구빙이 도는 색이지 방글 맞아 머리도 화려하게 자주 바꾸는데 나는 저번에 파란색을 봤어 나는 저번에 파란색을 봤어 방글 어 나는 저번에 빨간색으로 한 걸 봤어 믿어 맞아 그치만 원래는 노란색 머리를 가졌어 좋아 워낙 화려하다 보니까 눈색이 무슨 색인지 잘 기억 안 나네 믿어 분홍색이었던가 아니야 초록빛이 예쁜 티니핑이야 방글 맞아 좋아 그리고 검은 스케이트를 신신 타고 다니고 머리에는 푸른빛 아니 머리처럼 노란빛 보석을 달고 다니는 티니핑이야 그리고 예쁘고 화려한 피겨복을 입어 믿어 자주 바뀐다고 하하 재밌다 재밌어 겨울은 너무 신나 피겨 자 다들 신나게 놀자 백설팅은 보석 숲 깊은 곳에 사는 티니핑이야 방글 보석 사과 열매를 좋아하는 티니핑이지 작은 난장이 티니핑들과 버섯으로 된 집에서 모여서 살고 있는 하고 있어 방글 백설팅에게는 계모가 물려준 신기한 마법의 거울이 있다 공주 마법의 거울추? 그래 거울에게 물어보면 무엇이든지 대답을 해주지 공주 맞아 백설팅은 마음이 착해서 많은 티니핑들에게 거울을 빌려줘 방글 투명한 피부에 짙은 머리카락이 인상적인 티니핑이야 방글 아 머리는 약간 푸른 빛을 띠는 짙은 색이라고 공주 그래 그리고 숲이라서 녹색 옷을 입었던가 공주 아니야 백설팅은 푸른 옷에 붉은 머리띠를 하고 있어 방글 치마까지 푸른색이었던가 방글 아니다 공주 백설팅의 치마는 이 공주핑 같은 노란 치마다 공주 그리고 붉은 눈을 가진 티니핑이지 공주 거울이 필요하다고 백설? 그래 빌려줄게 백설 거울아 거울아 세상에서 제일 예쁜 티니핑이 누구니 백설? 그건 바로 백설팅입니다! 뭐라고? 예 꿀을 정말 좋아하는 티니핑이구만유 꿀벌핑은 매일같이 꿀을 채취하러 보석스 꽃밭을 누비는구만유 맞나? 꽃과 나무들도 꿀벌핑을 정말로 좋아해요 꿀벌핑이 도와주니까 맛난 열매도 맺을 수 있구요 맞나? 그렇게 모은 꿀을 티니핑들에게도 나눠주는구만유 맞나? 맞아 맞아 나도 먹어봤는데 정말 맛있었어 믿어 꿀벌핑이 포금핑 같은 녹색이었던가? 아니구만유 늘 햇빛에 있어서 살짝 흐른 피부구만유 아 그렇지 믿어 그치만 머리색은 나같은 파란색이었어 믿어 그것도 틀렸구만유 꿀벌핑은 꿀같은 노란색 머리카락을 가지고 있구만유 그리고 꿀벌같은 무늬를 가지고 있어요 맞나? 응 그랬었나? 날개가 있었는데 날개가 분홍빛이었나? 그것도 아니구만유 파란 날개를 가지고 있고 갈색 단지의 꿀을 잔뜩 담고 다니는 티니핑이었어요 맞나? 문은 잘 기억이 안나는데 핑크빛이었나? 아 이건 잘 알아 초록색 눈을 가지고 있었어 꿀이 좋아 꿀벌 꿀꿀 맛있는 꿀 안녕 친구 맛있는 꿀 먹어볼래? 꿀벌 벚꽃핑은 따뜻한 날에 꽃놀이 가기를 좋아하는 티니핑이야 방글 소풍 가기를 좋아해서 소풍 도시락도 정말 맛있습니다 예쁜 스카프를 두르고 언제나 티니핑들에게 소풍을 가자고 말해 방글 맞아 화사에서 나랑 비슷한 보라색이지 방글 아니야 믿어 벚꽃핑은 연분홍빛색이라고 믿어 헤? 머리가 나랑 비슷했던가 방글 벚꽃핑 머리는 짙은 분홍색이야 좋아 맞아 맞아 그리고 예쁜 붉은색 벚꽃핀을 꽂고 있어 아 벚꽃은 분홍색이구나 믿어 그리고 예쁜 노란색 스카프를 두르고 있어 좋아 눈색은 초록이었던가 아니야 노란색이야 방글 나들이 가자 벚꽃 꽃이 예쁜 몸에는 벚꽃을 구경하러 가자 벚꽃 다음 영상에서 만나요